ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม วันนี้ได้รับเกียรติอันสูงส่ง สถานีวิทยุต่างๆ เป๋นอย่างยิ่ง หื้อตุ๊ลุงมาออกรายก๋าน จะพยายามมาปะ มาปบกับปี้น้องตังหลาย ถ้าบ่เจ็บบ่เป๋นอันใด เพื่อเผยแพร่น้ำธรรมกำสอน ในทางพระพุทธศาสนา หื้อเจริญรุ่งเรืองยิ่งขึ้น ตุ๊ลุงได้ฮับน้ำจิตน้ำใจ๋ จากป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ลูกหลานเหลนเป๋นจ๋ำนวนมาก และเป๋นกำสวรรค์ตี้ออกมาจากจิตจากใจ๋จากกำปากว่า ฟังตุ๊ลุงแล้วได้คติธรรม และม่วนใจ๋ตวย เพราะว่าเป๋นกำเมือง ตางเมืองเหนือของเฮา นอกจากนั้นแล้ว ว่าบ่เลวบ่โวย ว่าบ่จ๊าเกินไป บ่โวยเกินไป ฟังแล้วมันชัดถ้อยชัดคำดี มีหลายคนว่าเจ้าอั้น และก็มีหลายคนตวยกั๋น หื้อความไว้วางใจ๋กับตุ๊ลุง นำเอาธรรมะมาเผยแพร่หื้อฟัง มีปัญหาหยังก็มาถาม เช่นเมื่อต๋อนเจ๊านี้ ถามว่าตี้เฮามีหั้น แล้วบ่ได้ล้อมฮั้ว จะล้อมหื้อมันเป๋นหลักเป๋นฐาน ติดขะแจ๋ไว้เหีย เพราะว่าเอาละไว้ เปิ้นเอาขี้เหยื่อไปถมตี้เปิ้น คนมันมักง่าย จะได้ก่อ ต๋ามโบราณบ้านเมืองเปิ้นว่า ถ้าแป๋งเฮือนแล้วเมื่อใดเปิ้นล้อมฮั้วเมื่ออั้น มันเปื้ออะหยังหลายผลประโยชน์หลายอย่าง พอแป๋งเฮือนแล้วก็ค่อยล้อม เพราะว่าจะเอาเสากา เอาไม้เอาตอกเข้าง่ายออกง่ายกา จะว่าจะถมตี้ถมตาง รถมันเข้าเกรดง่าย ยู้ง่ายกา กาว่าโบราณกาลเปิ้นถือมาอย่างอั้น ถ้าไปล้อมฮั้วเหียก่อนเป๋นดีเป๋นดักนี่ มันจั่งเปลี่ยนใจ๋ บางทีเฮาก็ใค่ขาย ไปล้อมฮั้วเหียแล้ว เฮาจะเอา คิดเอาก้าฮั้ว คนซื้อใหม่มันก็บ่คิดเถิงเฮา หมู่นี้เป๋นต้น เฮาเพียงแต่เอาลวดหนาม เอาไม้หยังไปเกิดไปเกิ้งบ่หื้อ คนเอาขี้เหยื่อขี้ก๋งไปขว้าง อันนี้มีเหตุผลหลายอย่าง ตุ๊ลุงบ่สามารถตี้จะไปตอบหื้อได้ เฮือนแต่ก่อนนี้เปิ้นเอาไม้สุดเก๊าสุดป๋ายมาแป๋งเสา เวลาเฮาล้อมฮั้วเหียก่อน มาเอาเข้ายากออกยาก เวลาตี้เฮาต่ำแล้วเปิ้นเฮาจะถม ก็ถมยาก เฮาถมเหียก่อนแล้ว ดีดักแล้ว มาแป๋งหอแป๋งเฮือนนี่ก็ฮู้สึกว่ามันจะง่ายขึ้น ไม้สุดเก๊าสุดป๋ายก็เอาเข้าง่ายออกง่าย อันนี้มีเหตุผลหลายอย่าง เฮาจะไปว่ามันบ่ดีอย่างเดียวก็บ่ได้ อันนี้ขอฝากขอฝังไว้ บางทีก็เต่าเข้าบ้าน บ้านก็บ่ใจ้อยู่ต๋ามฮิมหนอง อยู่ไก๋อยู่ก๋างบ้านก๋างจอง เต่าบุ่นเข้ามาบ้าน มันจะเป๋นจะใดหาอย่างหมู่นี้ บางทีก็อึ่งเข้าไปอยู่ตี้นอน เข้าไปในห้องน้ำ ไว้วางใจ๋ตุ๊ลุงขนาดนัก เอาปัญหาต่างๆ มาถาม ตุ๊ลุงก็ตอบหื้อไป เป๋นตี้ไว้วางใจ๋ของคนทั่วๆ ไป ยินดียินบานเน่อ ตึงตุ๊เจ้าพระนาย ป้อจายแม่ญิง หลวงพ่อโต อยู่ตางบ้านจ๊างปู้น โทรศัพท์มาอู้ตลอดเวลา ว่าศรัทธาตายกคนเฒ่าคนแก่ฟังแล้วมันฟังง่าย ตุ๊ลุงก็ใค่ขอฝากนี้ตวยไว้หื้อตุ๊ปี้ตุ๊น้า ตุ๊ลูกตุ๊หลาน เวลาเฮาเตสน์ก็ดี เฮาอู้ก็ดี ในวิทยุก็ดี ในสาธารณชนก็ดี ตี้มันคนมันฟัง เฮาเตสน์หื้อเปิ้นฟัง ถ้าเฮาไปว่าเร็วล้ำไป โวยล้ำไป มันเปิ้นฟังบ่ตัน บางทีก็เป๋นกำตังต่างจังหวัด ก็ฟังบ่ค่อยตัน บางทีก็เป๋นยองพ่องเนี่ย ฟังบ่ค่อยตัน กิ๋นข้าวแล้ว มันกิ๋นเต๋อ ว่าโวยล้ำไป บ่ค่อยฮู้เรื่อง กิ๋นเต๋อนี่บ่กิ๋นเตื้อ มันได้เอี้ย บ้านเฮาว่าบ่ได้ คนยองว่ามันได้ แต่คนตางเหนือนี่ฟังบ่ฮู้เรื่องละ ฟังฮู้เริงเอี้ย วัดยางกวงก็ยางโกง ถ้าว่าเร็วมันฟังบ่ตัน บ้านตี้ไหนก็ตุ๊ลุงเปิ้นหล่อพระเจ้าแสนแสก็บ้านยางโกงอะ บางคนฟังบ่ฮู้เรื่อง อะหยังเป๋นยางโกง วัดยางกวง เนี่ย กิ๋นข้าวกับไส้โอกับถั่วโข่เนี่ย กิ๋นข้าวไส้อั่วกับถั่วคั่ว เอาไปว่าโวยแต่มันฟังบ่ตัน ขอฝากไว้กับตุ๊เจ้าพระนายตวยเน่อ เพราะว่ามีคนอู้หื้อตุ๊ลุงฟัง ใค่หื้อตุ๊ลุงเปาๆ หื้อพ่อง อย่าไปว่าโวย ว่าจ๊าๆ เป๋นมรรคเป๋นผลเป๋นกำ รับฟังมันฮู้เรื่อง แล้วแถมยังคนฟังก็เช่น นะ คนฟังก็เช่นเดียวกั๋น ขอเมตต๋าป้อออกแม่ออก ก้อยๆ ฟังไป จะไปเอาใจ๋ใส่ตี้อื่นเตื้อ หมู่หมากาไก่มันคบกั๋น มันดีดกั๋นก็ป่อยมันคบกั๋น เฮาฟังแต๊ๆ ประโยชน์ตี้เฮาได้นั่งฟังมันเต้าเดียวกั๋น แต่ละเปิ้นฟังแล้วเปิ้นฮู้เรื่อง ถ้าเฮาฟังนี่เฮาบ่ฮู้ใค่ฮู้เรื่อง เพราะว่าเฮาเอาไปใจ๋ไปใส่ตี้อื่น เตื้อกำจัดดีจะดี โอ้ เสียดาย คนผ่านหูผ่านใจ๋ไปเหีย เพราะฉะนั้น ขอฝากไว้ ตี้คนหื้อก๋ำลังใจ๋ตุ๊ลุงบอกว่ามันชัดถ้อยชัดกำดี และเป๋นกำเมืองแต๊ๆ บ่าเดี่ยวนี้มันบ่ใจ้อย่างอั้นไปเหีย กำไทยมันสูญไปเหีย เปิ้นถามว่าอันนี้ของใผ คนบ่าเดี่ยวมันว่าของใผ หันก็บ่เห็นเหีย มันเป๋นอย่างอั้นไปเหีย หันแล้วก็ว่าหัน เห็นแล้วก็ว่าเห็น ถ้าบ่หันบ่เห็นนี่มันยุ่ง คนยองขุดอ้น ขุดไปขุดไป คนไทยมาถามว่า คนไทยมาถามว่า ลุงทำอะไร ขุดอุ่น เนี่ย ขุดอุ่น ขุดอ้น ก็คนไทยก็ถามว่า ขุดอุ่นนี่เห็นไหม มันใจ้หินนะ ขุดอุ่นนะ มันเป๋นอย่างอี้ไปเหีย มันใจ้เห็น เห็นไหมนะ เป๋นขุดอุ่นนะ มันเป๋นอย่างเอี้ย ดังตี้หลายคนเกยแซวตุ๊ลุง เพี้ยควายเพี้ยงัวเนี่ย เอามาแข่งกั๋นสู้ยองบ่ได้สักคน คนเมืองเฮาว่าเพี้ย คนตางเหนือเฮานี่ คนเจียงใหม่ว่าเพี้ย ถ้าไปลำปางเพี้ย มีหน้อยเดียวเพี้ย ไปก๋านยองว่าเพ่ กิ๋นข้าวกับหยัง กิ๋นข้าวกับน้ำเพ่ กิ๋นข้าวกับน้ำเพี้ย ไปตางลำปาง ลู่เพี้ย หน้อยเดียว มีเกิ่งถ้วยก็บ่เกิ่ง เจียงใหม่เฮาเพี้ยเต็มถ้วยเลย ไปโดนใส่คนยองก็ละไพ่ ล้นขำก่อน ฟะ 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 เออ วันนี้จะได้นำเอากำบ่าเก่าบ่าเกื้อมาเล่าหื้อปี้น้องตังหลายฟัง มีกำโบราณกำนึ่ง เป๋นค่าวเป๋นเครือ ว่าจาใด ฟังเน่อ ป้าแก้ว ป้ามอย บ้านห้วยละนะ กี้โทรมาหาตุ๊ลุงกำอะ วันนี้จะฟังตุ๊ลุงเต็มตี้อะนะ ก๋ำลังหน้าแก้หออยู่อะเอี้ย คนอื่นฟังบ่ฮู้เรื่องนี่ ตุ๊ลุงฟังว่า เออ วันนี้จะฟังตุ๊ลุงเต็มตี้ ก๋ำลังนั่งแกะหอมอยู่ บ้านห้วยละ วันนี้จะฟังตุ๊ลุงเต็มตี้เน่อ ก๋ำลังนั่งแกะหอมอยู่ บ้านป้ามอยไป กำโบราณเปิ้นว่าจาอี้ ป่อยมันแห อยู่หั้นเต๊อะนก จักต๋ายถูกบ่วงสักวัน นกอยู่ยังในไม้ ด้วงอยู่ในไม้ ต๋านกยังหัน จักต๋ายสักวันเปื้อนนกบ่าแฮ่ กำจ๊อยเปิ้นมีโล ป่อยมันแห อยู่หั้นเต๊อะนก จักต๋ายถูกบ่วงสักวัน ด้วงอยู่ในไม้ ต๋านกยังหัน จักต๋ายสักวันเปื้อนนกบ่าแฮ่ ลอยแล่ ลอยแล่ เออ ใผตี้หลับแล้วลุกขึ้นมาเน่อ มันหมายความว่าจาใด เปิ้นว่าเงินคำอยู่ตี้ยาก ฮากไม้อยู่ตี้แข็ง หมายความว่าจาใด มันเอายากและจ่ายง่าย ฮากไม้ก็เหมือนกั๋น จะบกเอามา จะขุดเอามานี่มันยาก ฮากไม้อยู่ตี้แข็ง กันบ่ใจ๊บ่าใจ๊แฮงก็บ่ได้กิ๋น คือหมายความว่าคนเฮานี่จะไปขี้คร้าน ต้องหมั่นต้องขยัน เงินทองมันมีกู้ตี้กู้ตาง ตี้เฮาเดือดว่าบ่มีเงิน มีเงิน เพราะเฮาขี้คร้าน บ่ขยันขันแข็งเหมือนเปิ้น เหนือวัดตุ๊ลุงเนี่ย มีถนนตัดออกจากคันคลองออกมาเนี่ย ถ้าไปตางเหนือจะไปแม่ริม แม่แตง เมืองแหง หนองป๊าว ถ้าไปตางวันออกนี่จะไปสันทราย ไปตัดอำเภอสันทราย ไปตัดแม่โจ้ ปุ้นน่ะ ปุ้งไปเหียดอยสะเก็ด สันก๋ำแปง ไปเหียละปูนปุ้นน่ะ ใผก๋ายไปก๋ายมา บ่หันว่ามันมีเงินมีทองเนี่ย ตุ๊ลุงไปหันผ่อคนต่างจาติ วกเอาเงินตี้สี่แยกกั๋น เหนือวัดตุ๊ลุงเนี่ย แป๋งว่าวหื้อละอ่อน ว่าวลมนี่นะ เอาขายหื้อละอ่อน ตั๋วเต้าใดก็สุดแล้วแต่เฮาจะเปิงใจ๋ สตางค์มีต๋ามฮิมถนนนั่นแหละ แป๋งก็บ่ใจ้หายากหาตุ๊กเต้าใด เป๋นเงินเป๋นทองเนาะ ลักไปถามวันนึ่ง บางวันก็ได้ 400-500 บาท แล้วละอ่อนต่างบ้านต่างเมืองตี้ป้อแม่เอามาตวย แป๋งพวงมาลัยขายเป๋นปุ๊กเป๋นปุ๊ก ขายต๋ามสี่แยก ได้เงินได้ทองอยู่ต๋ามนั้นน่ะ อยู่ฮิมถนนนั่นน่ะ ข้ามถนนไปแถมตะวันออก มีตูบน้อยยายหั้น หน้ามะม่วงขายมะม่วงสุก หน้าแก้วมังกรขายแก้วมังกร มีตลอดตาง เงินมันแหตึ๊กอะ แต่ถ้าคนเฮาหมั่นขยัน ฮู้จักเอาสตางค์นี่ บ่ต้องกั๋ว ตี้กำโบราณว่า ป่อยมันแหอยู่หั้นเต๊อะ นกจักต๋ายถูกบ่วงสักวัน ถ้าแนมเฮาผกเอาเต๊อะ มันตึงได้ พยายาม อันนี้ยกตั๋วอย่างหื้อฟังง่ายๆ ด้วงอยู่ในไม้ปู้น ต๋านกยังหัน นกบ่าแฮ่เนี่ย มันสับปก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  ว่าหูก็ฟัง ถ้าดักปิ้งนี่มันสับแถม ดักปิ้งนี่มันก็ย้างละ ถ้าสับปกปกปก เอาหูก็ฟัง ดังขวัดก็ขวัดนี่ มันซ้ำละ กำเดียวจกเอามากิ๋นสบายสบาย เงินคำอยู่ตี้ยาก ฮากไม้อยู่ตี้แข็ง กันบ่ออกบ่าออกแฮงก็บ่ได้กิ๋น ตี้บ้านห้วยละ ข้าวยังบ่เหลืองเตื้อ แกะหอมไว้ถ้าละ บ่หื้อบ้านห้วยละรวยจะได้ มีเผียจ๊างเผียม้าปู้น ก็เพราะว่าคนขยันขันแข็งนั่นเอง อันนี้เอาฝากเอาฝังไว้หื้อลูกหื้อหลานพิจารณาฟังตวยเน่อ กึ๊ดใจ๋ตวยเน่อ ตุ๊ลุงบ่ได้ว่าหื้อใผสักคน ว่าไปต๋ามเนื้อผ้า เปื้อเฮาจะได้อยู่ฮ่วมกั๋นเมินๆ ฮิหาก๊าขาย จะไปกิ๋นง่ายใจ๋อวย ขึ้นล่องขึ้นล่อง อยู่บ่ดายปางเป่า วันนี้จะได้นำเอากำคติเตื๋อนใจ๋ 40 อย่าง ตี้เกยเล่าหื้อปี้น้องตังหลายฟัง บางคนฟังแต่ก็ถ้าอยากจ๋ำได้อยู่ บางคนฟังพ่องฟังพ่องก็กำ ฟังบ่จ๋ำพ่องบ่จ๋ำพ่อง บ่ฟังบ่เลอะ บ่ฟังเหียเลย ฟังหื้อป๊นหูป๊นใจ๋ไปก็อาจจะบ่จ๋ำ ข้อเตื๋อนจิตเตื๋อนใจ๋ 40 อย่างตี้ตุ๊ลุงจะนำเอามาเล่า ได้เล่าไปพ่องแล้ว นึ่ง อย่าไปหันแก่ตั๋ว สอง อย่าไปกั๋วลำบาก สาม อย่าไปอยากของคาว สี่ อย่าไปสาวหาเรื่อง ห้า อย่าไปเลี่ยงความจริง หก อย่าอิงผู้อื่น เจ็ด อย่าตื่นข่าวลือ แปด อย่าถือตั๋วเก่ง เก้า อย่าเบ่งกิ๋นฟรี 10 อย่าหนีป้อแม่ 11 อย่าแส่หาความ 12 อย่าซอมหาเหตุ 13 อย่าเจตนาร้าย อันนี้ได้เล่าไปแล้วเน่อ อธิบายไปแล้ว 14 อย่าย้ายคันนา 15 อย่าไปกาต๋าจั้ง 16 อย่าไปนั่งกาคันได 17 อย่าไปแอ่วเมื่อค่ำ นั่งกาคันไดไปแอ่วเมื่อค่ำ อันนี้ได้ 17 ข้อละ ได้เล่าหื้อปี้ป้าน้าอาศรัทธานักศีลนักบุญตุ๊เจ้าพระนายตังหลายฟังแล้ว วันนี้จะเอากำข้อตี้ 18 ว่า อย่าไปแอ่วเมื่อค่ำ แล้วก็ข้อตี้ 18 ว่า อย่าเหยียบย่ำครูบาอาจ๋ารย์ อันนี้เป๋นข้อตี้ 18 แล้วจะได้อธิบายหื้อฟังเน่อ อธิบายหื้อปี้น้องตังหลายฟัง มันหมายความว่าอย่างใด แล้วไปตั๊กใผคนใดคนนึ่งตี้เหยียบย่ำไปแล้ว ก็อย่าไปว่าหยังหื้อตุ๊ลุงเน่อ มันได้ล้ำได้เหลือไปแล้ว เฮาได้ฮับข้อมูลตี้มันบ่ถูก เหยียบย่ำครูบาอาจ๋ารย์นี่ เปิ้นว่ามันเป๋นอันตรายนะ เหยียบย่ำครูบาอาจ๋ารย์นี่อันตรายขนาด บ่ฮู้จักคุณป้อคุณแม่ ฮู้จักคุณครูบาอาจ๋ารย์ ตี้ได้หากิ๋นตึงวันตึงวันเนี่ย เพราะเปิ้นแต๊ๆ แล้วเฮาไปปิ้นไปเหียว่าฮู้คนเดียวหลวกคนเดียว กำหมู่นั้นนี่ เฮาก็เตื้อเฮาก็ได้ยิน บางคนตี้เอากำตี้ตุ๊ลุงไปเตสน์ก็ดี เอาไปแต่งเพลงก็ดี เฮาก็อนุโมทนาตวย เพราะหัวเปิ้นดี หัวเปิ้นใส แล้วเฮาก็แป๋งใจ๋ได้ว่ากำหมู่นี้เอาไปเผยแพร่ หื้อคนได้มันฮู้มันหลวกนักขึ้น เพราะว่าก้าเฮาคนเดียวเนี่ยเผยแพร่บ่ได้ ต้องอาศัยคนอื่น บางทีเปิ้นก็ว่าเปิ้นกึ๊ดเอาได้คนเดียว เปิ้นว่าคนเดียว ทั้งๆ ตี้คนฮู้ต๋ามบ้านเต๋มบ้านเต๋มเมืองว่ากำอันนี้เป๋นกำตี้ตุ๊ลุงว่า แล้วตี้ตุ๊ลุงเอาว่าออกไปนั้นก็ไปได้ยินกำคนเก่าคนแก่เปิ้นว่าอย่างเดียวกั๋น แล้วเฮาก็บ่ลืม เฮาก็ว่าหมอนั้นว่าหมอนี้ว่า หมู่นี้เป๋นต้น ก๋านเหยียบย่ำครูบาอาจ๋ารย์นี่ย่ำเงาตั๋วเก่า เป๋นในพุทธศาสนาว่าเป๋นคนอกตัญญู บ่ฮู้จักบุญคุณของคน ได้เอา ได้สืบบ้านสืบจอง สืบหอสืบเฮือน สืบมรดกของป้ออุ๊ยแม่อุ๊ย ป้อของป้อ แม่ของป้อ ป้อของแม่ แม่ของแม่ เป๋นป้ออุ๊ย ตังเฮาว่า คนไทยว่าปู่ย่าตายาย คนเมืองเฮาว่า ป้ออุ๊ยแม่อุ๊ย เปิ้นต๋ายละไว้หื้อป้อหื้อแม่เฮา แล้วเฮาก็ไปสืบของป้อของแม่แถม ไปเผียวหลานเผียวเหลนปู้น หมด ตึงป้อตึงแม่ตึงครูบาอาจ๋ารย์ บางทีคนเฮามันหลงไป กึ๊ดว่ามรดกนั้นเป๋นของเฮา เฮาฮิเฮาหาคนเดียว มันบ่ใจ้ หื้อฮู้คิงเอาคนเดียว แล้วเฮาจะปฏิบัติอย่างใด วิธีปฏิบัติตางศาสนานี่ก็ง่าย บ่ใจ้ยาก อ้างเหียเปิ้นพ่อง อ้างของเปิ้นพ่อง หอเฮือนเดือนดาวก็ตี้อยู่ตี้เฮาบ่ได้ซื้อบ่ได้หานี่ก็เพราะเป๋นป้ออุ๊ยแม่อุ๊ย หรือบางทีคนบ่เก่าบ่แก่เปิ้นก็อด เวลาทำบุญทำตานอย่างกับวัดกับวา มีงานอย่างส่วนรวมส่วนตั๋ว ก็ออกบริจาคหื้อเปิ้น อย่างตี้คนมาบริจาค เอาเหรียญมาบริจาคพ่อง เหรียญ 25 เหรียญ 50 มันเป๋นตอง เอาตองเหลืองมาบริจาคพ่อง บางคนนี่เขียนมาตวยเลยว่าขออุทิศหื้อหมอนั้นหมอนี้ บ่ลืมบุญคุณของป้อของแม่ของครูบาอาจ๋ารย์ ในตางพระพุทธศาสนานี่ถือขนาดนัก ดินตี้เฮาย่ำตึงวันตึงวันนี่ ถ้าบ่มีดินเหียแล้ว ดินแห้งเหียแล้ว ดินแข็งเหียแล้ว ปลูกฝังหยังก็บ่ได้ เฮาก็จะเดือดร้อน ตี้มันมีหื้อเฮาย่ำ เฮาเหยียบ เฮาอยู่ ฝังเสาหอเสาเฮือนได้ก็เพราะขี้ดิน น้ำก็อย่างเดียวกั๋น ลองมันท่วมก็เดือดร้อน มันแห้งก็เดือดร้อน เฮาอยู่ได้กิ๋นได้ตึงวันตึงวันนี่เพราะน้ำ ถ้าขาดน้ำก็อยู่บ่ได้ เปิ้นหื้อนึกเถิงบุญคุณหมดอะ ดินน้ำไฟก็เหมือนกั๋น อย่างตี้เฮาฟังวิทยุกั๋นบ่าเดี่ยวเนี่ย มันมีไฟหรอก ไฟฟ้ากา ไฟถ่านแบตเตอรี่กา มันเกิดวิทยุดังขึ้นก็เพราะไฟนี่ ลองไฟฟ้าดับไป เซาะหาเตียนมาต๋ามกั๋นวุ่นวุ่นวุ่น เฮาบ่ได้กึ๊ดหามันได้หรอก มันมีบุญคุณกับเฮาจัดนักอะ นึ่งข้าวหุงแกง แป๋งหั้นแป๋งนี่อาศัยไฟ ลมตี้เฮาหายใจ๋นี่ก็เหมือนกั๋น ลองมันขาดลมหายใจ๋ ขาดยุ่งหมดอะ ญี่ปุ่นไปฮบอังกฤษเมื่อสมัยสงครามโลกครั้งตี้สาม ตี้สอง เมื่อประมาณปี๋ 2485 มาเถิง 88 เอาเป๋นเอาต๋ายลู่ ต๋ามหลังวัดตุ๊ลุงนี่มีก้าทหารญี่ปุ่น ได้กำญี่ปุ่นจะหลายกำอะ เมสิ เมสิเนี่ย กิ๋นข้าวลู่ เอาคะแนนนี่ สตางค์เนี่ย ได้จะหลายกำ อาริกาโตนี่ ขอบคุณ เป๋นกำของญี่ปุ่นตังนั้น มุ่งหน้าจากเข้าเมืองไทย จากฮ่องกง จากอะหยังบุ่นเข้าเมืองไทย บุบุ่นเข้าไปประเทศพม่า จะไปตี๋โอบตี๋อ้อม ไม่มี อังกฤษเอาระเบิดลงฮิโรชิมา อันนี้ยังระเบิดปรมาณูนะ ถ้าเป๋นนิวเคลียร์มันซ้ำฮ้าย ต๋ามเขาอู้ขึ้นมา มันไหม้อากาศ ไหม้ลมหายใจ๋หมดอะ บ่ต้องอู้หยังนักอะ เฮาลองไปโรงพยาบาล ก้าถังออกซิเจนนึ่ง ชั่วโมงนึ่ง 50 บาท ออกซิเจนเนี่ย ตี้เอามาลมหายใจ๋เข้าออก เข้าออกเนี่ย มันมีบุญคุณกับเฮาหมดอะ อย่าไปว่าก้าครูบาอาจ๋ารย์ อันนี้เปิ้นว่าอย่าไปเหยียบย่ำครูบาอาจ๋ารย์ เฮาได้ฮู้กับเปิ้น ได้หลวกกับเปิ้น อย่างน้อยตี้สุดสืบยาสมุนไพรเนี่ย สืบจากตี้ไหนมา ยาแผนโบราณ ว่าออกไม่ออก กิ๋นผิด กิ๋นเข้าไปแล้วเจ็บต๊องเนี่ย ยาจาติแหว่งกะเนี่ย ผิดตี้อำเภอแม่ริม จาติแหว่งกะ โอ้ ลูกหลานเปิ้นเอาสืบไว้ เปิ้นบ่ละป้อละแม่เปิ้น มีตะฮอดบ่าเดี่ยว ยาหอมกากะลอกนี่ ยาหยังกากะลอกนี่จะดีอะ เปิ้นบ่ลืมคุณป้อคุณแม่เปิ้น เปิ้นสืบมา ลูกหลานได้สืบมาจ๋นตะฮอดบ่าเดี่ยว อยู่มาเมื่อลูน เกิดไปเป๋นพยาบาลก็มี ไปเป๋นหมอก็มี เพราะยาโบราณเนี่ย เพราะฉะนั้นบุญคุณอันนี้จะไปลืม ยิ่งแม่ก็ดี หยังก็ดี โอ้ นักปราชญ์บัณฑิตเปิ้นโหมลงกั๋น ค่าน้ำนมแม่นี้จะมีอะไรเหมาะสม โอว่าแม่จ๋า ลูกถึงค่าน้ำนม เลือดในอกผสมกลั่นเป็นน้ำนมให้ลูกดื่มกิน คนมาด่า คนใดมาด่าแม่เพี้ยเพี้ยเพี้ย เป๋นอี่เป๋นห่าเป๋นหยังนี่ โอ้ นักแก่ละ บ่ใจ้คนมาเกิดละ ถ้าจะเป๋นหยังสักอย่างมาเกิด เอาเลือดในอกมาผสมกลั่นเป็นน้ำนมให้ลูกดื่มกิน และแถมอย่างนึ่ง คนตี้สูบบุหรี่ คนตี้กิ๋นเหล้าก็เช่นเดียวกั๋น เกิดออกมาแม่เอานมยัดปากละ บ่ได้เอาเหล้าเอาบุหรี่มาหื้อลูกกิ๋น หื้อลูกดื่ม ใหญ่มาเพราะค่าน้ำนมแม่ อันนี้ลืมคุณแม่ไปเหียแล้ว เอาเหล้ามากิ๋นแตนน้ำ เมาหัวแล้วน้ำบ่ฮู้จักเมื่อวันเมื่อคืน หมู่นี้ลืมบุญคุณของครูบาอาจ๋ารย์หมด ตี้เปิ้นสั่งสอนไว้ เนี่ย ฟังดีๆ เต๊อะ ตี้ตุ๊ลุงว่าธรรมะในพุทธศาสนานี้บ่มีพิษ บ่มีภัย บ่มีอันตราย ยิ่งปฏิบัติได้เต้าใดยิ่งมีความสุขบานหวั่นใจ๋เต้าอั้น ถ้าอู้จะหื้อน้ำต๋าออกก็น้ำต๋าออก มันบ่มีใผแล้วในโลกเนี่ย เมื่อเป๋นสาวเป๋นแส้นี่ปิดเอาไว้ บ่หื้อใผฮู้ใผหัน เวลามีลูกมีเต้าแล้วลูกจะกิ๋นนมแล้ว บ่หน้าส่องหน้าใผก็จ้าง ตุ๊เจ้าพระนายก็จ้าง เจ้านายก็จ้าง จ๋ำเป๋นเปิดเอาหื้อลูกได้ดื่มกิ๋น ได้ดูดกิ๋น ต๋อนนี้ไปขอยกมือไหว้เน่อ ตุ๊ลุงก็ยกมือไหว้อย่างเดียวกั๋น ปั๋นปอนหื้อโจคหื้อลาภ กำมักกำผาถนาเจ้าศรัทธาตี้ตั้งใจ๋ฟังเตสน์วันนี้มีด้วยประก๋านใด ออกปากไปแล้วก็ดี กึ๊ดใจ๋อยู่ก็ดี ก็ขอหื้อสมดังกำมักกำผาทุกเยื่องทุกประก๋าน ตั้งแต่วันนี้ไปไปหน้าอยู่ก็หื้อมีโจคมีชัย ไปก็หื้อได้โจคได้ลาภ ผาบชนะข้าศึกศัตรูอยู่ดีมีสุข อายุปี๋ อายุเดือน อายุวัน อายุยาม โจคปี๋ โจคเดือน โจควัน โจคยาม ประกอบด้วยลาภสักการะตังหลาย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง กระจกวิเศษจงบอกข้าเถิด ใครงามเลิศในปัทภี ก็พระนางน่ะสิ ราชินีผู้เลอโฉม ดูสิ ตั้งแต่ท่านพาชาวประชา